హాయ్ ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? నాకు కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. ఈరోజు చాలా ఇంట్రెస్టింగ్ టాపిక్. సో టాపిక్లోకి వెళ్ళిపోయే ముందు మీరు నా ఛానల్ని ఫస్ట్ టైం విజిట్ చేసి ఉంటే ప్లీజ్ అండి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ సెక్షన్లో కామెంట్ కూడా చేసేయండి. సో టాపిక్లోకి వెళ్ళిపోతాం. చిన్నపిల్లలకి కోల్డ్ అండ్ కాఫ్ వస్తుంది, అది కామన్ విషయం. సో మనం దానికి మెయిన్ థింగ్ ఏంటంటే భయపడాల్సిన అవసరం అస్సలు లేదండి. సో చిన్నపిల్లలకి కామన్ కోల్డ్ కాఫ్ వస్తేనే వాళ్ళకి లోపల బ్యాక్టీరియా ఇన్ఫెక్షన్స్ ఏమైనా ఉన్నాయి వాటి రూపంలో బయటకు వెళ్ళిపోతాయి. సో మనం కోల్డ్ కాఫ్ని మనము ఎలా కంట్రోల్ చేయాలి అనేది ఈరోజు టాపిక్. సో కోల్డ్ వచ్చినప్పుడు వెంటనే హాస్పిటల్కి తీసుకెళ్లకుండా బేబీస్కి మనం ఇంట్లో హోమ్ రెమెడీస్ అనేది కంపల్సరీ పాటించాలి. ఇప్పుడున్న కరోనా సిచ్యువేషన్లో బయటికి వెళ్ళాలంటే మనకి కొంచెం సిచ్యువేషన్ బ్యాడే ఉంది. సో ఇంట్లోనే హోమ్ రెమెడీస్ పాటించండి. అట్ ది సేమ్ టైం మీరు డాక్టర్ దగ్గరికి కూడా తీసుకెళ్ళాలి. సో హోమ్ రెమెడీస్ ఏంటి, ఎలా పాటించాలి అనేది చూద్దాం. బేబీస్కి హీట్ వాటర్ తాగించాలి. సో హీట్ వాటర్ తాగించడం వల్ల లోపల మన బేబీ స్టమక్లో ఉన్న బ్యాక్టీరియా ఏమన్నా ఇన్ఫెక్షన్స్ ఏమన్నా ఆ వాటర్ అనేది ఇవ్వడం వల్ల వాళ్ళకి టాయిలెట్ రూపంలో బయటికి వచ్చేస్తుంది. సో ఇది కంపల్సరీ పాటించండి. బేబీస్కి హీట్ వాటర్ అనేది తాగించాలి. ఏ ఏజ్ పిల్లలకి అని మీరు అడగవచ్చు. 1 year ఉన్న పిల్లల నుంచి 5 years వరకు పిల్లలకి మనం వేడి నీళ్ళు తాగించవచ్చు. బిఫోర్ 6 months అంటే బిఫోర్ 1 year ముందు పిల్లలకి ఏం చేయాలి? సో మనకి పిల్లలకి విక్స్ అనేది ఉంటుంది, బేబీ విక్స్, బేబీ రబ్ అనేది మనకి మార్కెట్లో అవైలబుల్ ఉంటుంది. వాళ్ళకి ఆ బేబీ రబ్ తీసుకొచ్చిన తర్వాత మనము హీట్ వాటర్లో ఆ బేబీ రబ్ని వేసేసి రూమ్ అంతా స్ప్రెడ్ అయ్యేటట్టు చేయండి. సో ఆ వాళ్ళు బ్రీత్ తీసుకున్నప్పుడు ఆ హీట్ వాటర్లో ఉన్న బేబీ రబ్ క్రీమ్ ఉంటుంది కదా, దానివల్ల వాళ్ళు శ్వాస తీసుకోవడం వల్ల లోపల ఉన్న ఇన్ఫెక్షన్ కూడా వెళ్ళిపోతుంది. సో ఈ టిప్ కూడా చాలా బాగుంటుంది, ఇది కూడా చూడండి. అండ్ తమలపాకుని మనం ఏం చేయాలి అంటే మనము పొయ్యి మీద అటు ఇటు వేయించేసి అండ్ బేబీ రబ్ని కొంచెం అప్లై చేసేసి వాళ్ళకి ఛాతీ దగ్గర అండ్ హెడ్ పైన అండ్ మనం బ్యాక్ సైడ్ కూడా పెట్టేసేయాలి. అలా పెట్టడం వల్ల ఆ హీట్ని తీసేసుకుంటుంది. అంటే ఆ వేడితనం తగలడం వల్ల ఆ తమలపాకు అనేది బ్లాక్ కలర్లో అయిపోతుంది. సో అలా పెట్టడం వల్ల పిల్లలకి జలుబు అనేది రాకుండా వచ్చినా తగ్గేలాగా ఉంటుంది. సో ఇంకా అల్లం పేస్ట్ ఉంటుంది కదా, ఓన్లీ అల్లం, వెల్లుల్లి వేయకుండా ఓన్లీ అల్లం పేస్ట్ని మనము నూరిన తర్వాత ఛాతీ పైన అప్లై చేయాలి. బ్యాక్ సైడ్ కూడా అప్లై చేయడం వల్ల వాళ్ళకి కోల్డ్ అనేది మ్యాక్సిమం 80% తగ్గిపోతుంది. సో ఈ టిప్ కూడా నేను నా బేబీకి ట్రై చేశాను, చాలా మంచి రిజల్ట్ అనిపించింది. అండ్ నెక్స్ట్ వన్ వచ్చేసి బేబీస్కి కోల్డ్ ఉన్నప్పుడు వాళ్ళకి బాత్ అనేది కంపల్సరీ చేయించాలి. కోల్డ్ వచ్చింది కదా చేయించద్దు అనే ఆలోచన పెట్టుకోవద్దు. ఎందుకంటే హీట్ వాటర్ తగ్గడం వల్ల బాడీలో ఉన్న ఇన్ఫెక్షన్స్ ఏమన్నా ఉన్నా కూడా ఆ వేడి నీళ్ళు పైన పడడం వల్ల వాళ్ళకి ఉన్న ఇన్ఫెక్షన్స్ ఏమైనా ఉన్నా కోల్డ్ అనేది ఈజీగా తగ్గిపోతుంది. సో మరీ 2 to 3 days అలా స్నానం చేయకుండా ఉండడం వల్ల కూడా బేబీస్లో ఉన్న బ్యాక్టీరియా ఇంకా ఫామ్ అయిపోయి కోల్డ్ అనేది తగ్గకుండా ఉంటుంది. సో బాత్ అనేది కంపల్సరీ నైట్ టైంలో అసలు చేయించకూడదు. ఆఫ్టర్నూన్ టైం చూసుకొని 12 o'clock అలా చూసుకొని బేబీస్కి బాత్ అనేది కంపల్సరీ చేయించాలి. సో ఇంకొకటి, ఇవన్నీ చేసినా కూడా తగ్గట్లేదు అనుకుంటే మనం వాళ్ళకి తులసి ఉంటుంది కదా, తులసాకు, దాన్ని కొంచెం లైట్గా వేడి నీళ్ళల్లో ఇలా చేసేసి అంటే ఆ ఆకుని తీసుకొని వేడి నీళ్ళలో క్లీన్ చేసేసిన తర్వాత వాళ్ళకి ఏంటంటే ఆ రసం అనేది వాళ్ళ నోట్లో పోయడం వల్ల, ఇంకా వామ ఆకు కూడా దొరుకుతుంది, దాన్ని కూడా వేడి నీళ్ళతో కడిగేసి వాళ్ళకి నూరి నోట్లో పోయడం వల్ల కూడా కోల్డ్ కాఫ్ రాకుండా వచ్చినా తగ్గేలాగా చూస్తుంది. సో వామను కూడా మనము పాలల్లో, తల్లి పాలలో కానీ నార్మల్గా పాలల్లో కానీ వాళ్ళకి పట్టించడం వల్ల కూడా కోల్డ్ కాఫ్ రాకుండా ఉంటుంది. సో ఇవన్నీ పాటించిన తర్వాత కూడా మీ బేబీస్కి ఇంకా తగ్గట్లేదు అనుకుంటే మాత్రం మీరు
చిల్డ్రన్స్ డాక్టర్స్కి చూపించి వాళ్ళు చెప్పిన విధంగా మెడిసిన్స్ అన్నీ యూజ్ చేస్తేనే మీ బేబీకి తగ్గుతుంది. సో ఈ టిప్స్ మీకు నచ్చినట్లయితే ప్లీజ్ అండి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నా నెక్స్ట్ టాపిక్లో మీకు మంచి ఇంపార్టెంట్ విషయం కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను. అప్పటి వరకు బాయ్.